판타스티와 함께 떠나는 극한먹방 렛츠고! 안녕하세요, 판타스티입니다. 네, 저희가 오늘 맛집 투어를 왔는데 여기 오대산 통일식당에 먼저 들어가서 어떤 음식이 있나 저희가 확인해 보도록 하겠습니다. 렛츠고! 뭘 먹을지 궁금한데 사장님을 한번 불러서 얘기 들어볼까요? 네, 둘, 셋. 사장님! 예, 안녕하세요. 어서 오십시오. 안녕하세요. 예, 안녕하세요. 오늘의 메뉴는 어떤 것인지 소개 좀 부탁드릴게요. 예, 오늘의 메뉴는 산채정식인데요. 예, 산에서 직접 채취한 산나물로 반찬을 만들어서 아주 신선하고 아주 맛있습니다. 모두 나를 원해. 잘 먹겠습니다. 언니, 근데 이거 맛이 다 다르잖아요. 그러면 합쳐서 비벼 먹어볼까요? 그래요. 그게 더 맛있겠다. 여기 들기름이 안에 들어있어요. 그러면 모두 나를 원해. 제가 먼저 처음으로 시식을 해볼게요. 아이고 잘 먹는다. 하나하나 씹히는 맛이 나면서 되게 맛있어요. 건강해진 느낌? 딱 엄마가 되게 좋아해주던 그 그리운 손맛의 느낌이 막 마구마구 나고 있어요. 이거 드시세요. 오, 잘 긁었어. 아, 이렇게 머리 그러니까 요즘은? 네. 자, 그러면 오대산 통일식당에서 산채정식 먹고 울컥울컥